舅舅快请上座。舅舅一向才华做官，今日为何如此打扮呀？ 哦，老夫如今是弃官经商了。 啊，娘舅，你连官都不想做啦？ 此番出门为了何事？ 哦，老夫前往京都做生意，路过丁家村，得知上岸看看大家。 我兄弟二人各得一子。 哦，哎呀，真是可喜可贺。哦，喏喏喏喏喏喏，这是做舅公的见面礼。 谢舅舅。 哦，不知两个娇儿取名字了没有啊？ 我儿取名文龙。 文龙。 我儿取名文虎。 文虎，望子成龙，盼儿成虎。哎呀，好名字，好名字。哦，不知两个娇儿生于何时？ 两个孩儿是同年同月同日生的，今日刚好满月之期。 哦，这倒奇了。同年得子平常事，同日出生实稀奇，自古奇人名不凡。日后必定成大器。你们快将龙虎两儿的年庚八字报来，待我给他们算上一命。 算命？娘舅历来仕途为官，为何此番弃官经商，又做起算命先生来了啊？ 这都是命中注定的呀。 命中注定？ 对呀，老夫金木归卦子，算卜吉凶断八字，蚂蚁相法有精通，子丑寅卯掐手指。去年卜卦得凶兆，早得祸害须及时。 娘舅，命司里会告诉你不要做官啊。 对呀。命书啊有，我万一庸才不用啊应，混迹官场要遭死，弃官经商可避厄运，财运亨通。万里事。 娘舅，你算的命灵不灵啊？ 灵，非常灵哦。那一日，我身负官船在上，千坑万渠把断，谁知我离船刚上岸，船遇风浪就失了速。 哎呀，娘舅，你算的命真准啊！ 吉凶祸福命中啊定，万事不由人做主。 娘舅，请你快替我家虎儿算上一命。 娘舅算命如此灵验，何不替两位婶婶都算一算？ 哦，那快将两位婶婶的年庚八字取来我看。哦，先看丁文虎。 舅舅请看。文龙可想算命吧？ 真不是状元么，文龙探花榜眼，总归认得这个。舅舅，请看。此儿生来貌不扬，口眼鼻耳都行长，下巴突出有名堂。 舅舅，什么相？ 七八八字星星相。乙酉年，辛卯月，辛酉日，庚丑时，子丑。哦，文龙年庚可有差错？ 并无差错。 哎呀，可惜呀，可惜，文龙他，哦，还是不说了吧。 舅舅不必多虑，直言无妨。 难讲啊，难讲，只怕直言不便，未免有昧良心。 有道是君子问祸不问福。 舅舅请讲。 那我就实讲了。文龙他生来是乞丐命。 什么？ 是个讨饭胚。娘子。 唉，这也是天命难违呀。 哎呀，舅舅说得对，凡事由天不由人嘛。猴儿命定中状元，我请娘舅吃汤团。舅舅辛苦了，我烧点心去，烧点心去。 二外孙，文龙非但是乞丐命，还有克父克母之凶啊！ 克父克母？ 唉，贤弟，以兄之见，把文龙杀去做和尚，也就是了。 不知有救无救。 哦，待我给你看上一些。啊。看你眼道发亮，明年赶考定有功名之分，不妨搭乘我的便船同往京都，父子各就一方，才能避过死难。 舅舅，孙儿一走，我那娘子…… 不克父，定克母，天命不可违也。 舅舅，舅舅，点心烧好了，快随我去吃点心。 唉，命该如此，我只好依照娘舅的旨意办了。 官人，官人，官人，你要做什么？ 儿命不好，要它何用？ 官人，官人啊，我是有为是有心，不是情更深。虽说娇儿命不好，怎忍将她抛红尘？ 非是为父心肠狠，只怪他命中克官一死，也要把儿抚养成人。官人，为妻跪求了。 为夫依你去死。贤弟，舅舅等你的回话呢。 贤妻，你快去整顿行装，我与娘舅一起进京考试。 花儿他爹。 哦，状元他爹，有道是凤凰无涯不同科，粉笼石头讨饭啊，穷得得得的。我家为船上讨饭去，讨着活到早。哎，依我之见，趁今日舅舅在此，兄弟分家。 我兄弟一向和睦相处，分家之事怎好出口？ 你不出口，我出口。 你，哎。 哎呀，这倒灶的长命锁，戴着要讨饭的，正好戴在状元郎的身上。哎呀，真是作孽呀，作孽！ 哎。 哎呀，怎么把状元郎的天使牌挂在讨饭胚的头上？真是辣目想吃天鹅肉啦！ 这， 拿来，状元人家与讨饭人家合不到一起，分家，分家！ 娘舅说你风不顺，你家从此不安宁，恩爱夫妻我拆散，和睦距离是美的神。 相公，无功不作，义不及辞，义不及辞，曾有通天大事，马有千里，不能守望。相公，相公，义不及辞，义不及辞， 阿哥，阿哥，你还我书，快还我！阿哥，你还我书！阿哥，你自己不读书，还去戏弄他人，先生不在，玩玩怕什么？你， 好顽皮的孩童，孺子不可教也。 先生，下次不敢了。你滚掉吧，我阿哥大王，讨饭胚，你骂人，讨饭胚，讨饭胚，你。好了好了，快住手！先生来了。你骗人！ 啊，云龙帮文龙，老公帮老公，阿哥，你再胡言乱语，我就 不客气了。我偏要说，云龙帮文龙，你老公帮老公，老公帮老公，老公帮老公。好了，好了。 孺子不可教也。 哼，哪个王八蛋又来骗我？爷爷，阿哥他欺负人。先生，我在念书，阿哥他又来戏弄我。 先生，阿哥骂文龙是讨饭胚，还说云凤文龙，老婆帮老公。 先生，我没有讲，我没有讲。你讲啥讲啥？ 如此顽劣，怎为上进？教过的书都背熟了吗？ 背熟了。 今日对课为师出题，尔等来对答。 先生，我来。 好，文虎有时勇气过人，可嘉可喜。 请先生出题。虎儿，虎儿，快些点心。 来呀，趁热吃。 哎呀，我在对课，你不要吵我好不好？ 吃饱了嘛，才对得出。 我不饿，不要吃。 文虎不饿，我来吃。是个好东西啦！你这条狗要吃状元的点心，你命里没有家好的福气。侬勿要看我福气，我将来做个官啊，要比状元还大。比状元大？什么官？状元阿爸。放狗屁！啊！他打人打小人，打人打小人！ 这衙官之中，岂可任意取闹？我是来给文虎送点心的。 文虎他说不饿，你就拿了回去，不要使他读书分心。 先生啊，文虎读书进学堂，面容消瘦见寒阳，鸡鸭鱼肉不相牵，山珍海味是不肯尝。先生啊，人人夸你多才好，书香八成有声望，要晓得文虎命里是状元，官叫太年先脱堂。 大嫂，慈母爱儿是常情，你爱他人也千脱堂，有一则故事可当寻。他的是聪子孩子的林三娘，有儿吞香不管教，习以为常偷白香。天长日久成惯偷，杀人要绑法场。临刑前，儿子强说要吃娘奶，要去石头责骂娘，林三娘攥刀将行，不留是懊悔母亲遗恨长。 红萝卜上到蜡烛上噻，我才不像林三娘呢。 娘，先生叫我对课，你不要来当差。你再吵，我对不出来，要你赔。 好好好，我的小祖宗，娘依你，不吵不吵。 文虎， 先生。 为师出的上联是：膝压桌子头点地。 学生对的下联是：风吹荷叶背朝天。 对得好，答得妙。 我儿对得是嘞，真是个文曲星。 文龙， 先生。 你听着，三春柳叶风吹落。 二月桃花。 这种套文配，还想对得出？ 到处开。 不对，风吹落怎能与到处开相对？从相。 哦。这相也不相关，命里早就注定了。 先生，学生想出来了。 讲。 三春柳叶风吹落，对二月桃花一转红。 对得好，对得好。 啊，啊，啊，被藏着哉。 文龙，你呀，一梳辫子月儿即黄，一子搬家不作趣，你再对上一联。 哦。 自报荣幸，犹遭当时主。 身怀壮志，浮云也能通。对错了，浮云不能通。没有错，浮云也能通。你错了。没有错。你错了。没有错。你错了。 文虎。 先生。 你说他错在哪里？ 先生，书中明明是说，人有冲天大志，非云不能通。可他偏要说浮云也能通。 是何意思？ 这…… 不妨大胆讲来。 先生，人有冲天大志，何愁大事不成？为何非云不可？既然为人非云不可，又要冲天大志，何用呢？言之有理，高论，高论。阿哥，阿哥。 先生。 你听着，花开花落，花落花开。 花开花落，花落花开。先生，我对勿出。 你再想想。 这，哦，先生，有了。 对嘞。 先生先死，先死先生。 放肆！读书不进五岳门，闹市屡屡不上进，不争世道言不顺，罚站比个积教训。尔等听着。 先生。 凡有志求上进者，无不勤奋攻读；若有人堕胎浪荡，为师定责不贷。 知道。 快，快吃点心。哎呀，汤团都凉了，我马上回去，叫你二哥先吃个饼吧。 啥个饼？ 你顶喜欢吃的葱油火腿鸡蛋饼。 哎，快拿来。 快吃，娘叫你去热汤团去。 啊。文虎，饼不给我吃吃。哼，你想，给狗吃，我宁可给猫吃。你骂人！哎，先生，阿哥不让别个。哎，嘿嘿，我有饼吃，你们啊，没得吃。哼， 有饼有啥稀奇？ 哎，哎，你还我饼，快还我，快还我饼，还我饼，快还我，还我饼，快还我，还我。 嘿，不要紧，让我变个戏法再还你。 你会变什么戏法？ 我会把这个饼啊变成半个月亮。 月亮？ 还会变成斧头。 嘿，我才不相信你！来，你变，你变，变， 嘿，你们看着，喏。看，这不像半个月亮啦？嘿，再看。看，这不像斧头啦？ 啊，你们骗我的饼钱，啊，我要你们赔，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 要你们赔啊！哎呦！哎呦！ 啊，文龙，你胆大包天，竟敢偷看神当文虎！ 不是我，不是我， 我亲眼看见，你还敢赖？你， 不是我，不是我。 大嫂，有话好说，何必动手？ 呸！你还贪污讨饭胚啊？ 哎呦！ 哎呦！哎呦，我争气来了，伤了我的状元儿子，如何得了？你教的好学生，我要你赔，要你赔！ 哎呦！哎呦！ 快回家，找讨饭胚拉娘算账去。来，娘背你啊。 自从分家到如今。听新娘去离家门，留下母子头七呀。母子俩好比行夫少年仙，丝丝结扎二前程。我为抄家几度，这不不忍心思来恨。盼子盼文龙不负娘期望，勤奋读书去上进。时已中午，文龙怎么还不回来？我去给他做点吃的。好汉给我走出来！ 嫂嫂，出了什么事啦？哼！为你养了不孝子，用石块对准文虎头上啊砸。他还配冒犯状元公，行凶打人在你堂。 嫂嫂，不知文龙为何要打文虎？ 这，问那个讨饭胚去。 嫂嫂息怒，若是文龙真的打了文虎，等他回来，我一定责打不饶。 好，我在此坐等，讨饭胚来了，你不打，我来打。 哎呦， 哎呀，哎呦，哭得我坐都坐不牢，可怜文虎从出娘胎到今天，我连个汗毛都没有动过他。今天拨讨饭胚打坏，实有三长两短，我跟你拼命！哎呀，哎呀，我个心肝宝贝！ 呀！我儿子可未进门，原来他在外观问。我只盼也盼他能成才，霎时生非伤我心。 娘，今日你为何迟迟回家？ 啊，我在放药。 真的？ 嗯。 往日回家，你进门先唤娘亲，今日为何不声不响？ 是，啊，孩儿腹中饥饿，等不及了。 你，那，你先吃饭吧。 娘，你吃过没有？ 我吃不下。 娘， 你先吃饭，娘再问你。娘先问话，儿再吃饭。 我看你神色慌张，进门哆哆嗦嗦，你在外面做了些什么？ 没有做什么。 不是，你不用功读书，却在外打家闯祸。你打了文虎，还要瞒过为娘，你…… 娘，我没有打文虎，你不要听他们胡说。 你还要骗娘，气死我也！ 娘！ 不许哭！快取家法来！ 娘！ 今日为娘要狠狠地打你一顿。 哦。 不许你哭出声来。 我不哭。 你这不懂事的孩子啊！ 娘！娘！娘啊！哪一个慈母不疼儿？难道我不是你亲生？文龙文虎都是人。为什么处处比他矮三分？文虎他绫罗绸缎天天换，文龙我土布衣衫布满地。文虎他山珍海味餐餐有，文龙我粗茶淡饭充饥吞。文虎他打人骂人娘袒护，文龙我有理也要娘激愤。为什么事事处处要分贵贱，人情冷暖不公平？旁人骂我是讨饭胚，难道说娘也是儿是乞丐？难道说人穷就该遭毒打？想当年，娘舅说你是乞丐命，宁还凶杀克双亲。你误与妻子跑荒郊，我愧疚留子养成人。为娘不愿你命不好，只愿你旧药千转新，当你原乡为你好。既知教训从发奋，谁知你不解娘心。 娘，你不要说了。 一番心意儿之情，娘为养儿长成人，你是起早摸黑操碎心。娘为儿不被人骂讨饭坯，你是受尽委屈受尽欺凌。娘请你为育文龙能成才，你严管教，勤教诲。娘请你不忍文龙挨饥饿，背地里你是粗糠拌饭将咽吞。娘请你不让文龙受寒冷，你是单衣薄衫难御身。只怪我文龙不争气，辜负你慈母爱之心。今日是我惹你讨厌气，是我害你天愁闷，千错万错是我错，当头棒喝梦初醒。娘啊娘，今生发誓不讨饭。要做个堂堂正正的有志人。手捧金条叫娘亲，从中折当绣楼梯。儿啊，事在人为，不在天命，你有此志向，为娘也就放心的了。 娘，孩儿虽没有打文虎，但但今日之事有孩儿杀妻，我愿向伯父伯母说明情理，赔礼认错。 这就是了，为娘领你前去。 哦。 大哥，我儿向你们认错来了，要打要骂，就请便吧。 知错就好，小孩子嘛，一会儿吵架，一会儿和好，一会儿哭，一会儿笑，弟媳何必再认真，还去打他做啥？ 没有那么便宜。今天我要扎扎实实教训教训你这个讨饭胚。 娘，娘， 你给我滚开！哎呦，哎呀，我个心肝宝贝，我跑出来做啥？ 你为啥要打他呢？ 我是为你出口气。 文龙哥没有打我，我是被别人打坏的。 啊？ 伯父伯母，起兵之事由我引起，可我确实没有打过文虎兄弟。 此话当真？ 一点不假。刚才我和文龙扭在一起，我还抱住他的双手，突然飞下来一块石头，打在我的头上。 那为啥不早说清楚呢？ 早说迟说都是一样，反正今天之事由他引起。啊，大哥大嫂，这都怪我管教不严，要打要骂，就请便吧。 算了算了，知错就好，哎，快回去吧。 多谢伯父。 你这个小祖宗，怎么连一句假话都不会讲？你讲真话，娘多尴尬。告诉你，从今以后不许你再同他去玩了。 我偏要同他玩。 真不懂事。你是状元，他是乞丐，状元同乞丐一起玩耍，不怕旁人笑话？ 你不让我同文龙玩，我找谁去玩呢？ 同你爹玩。 爹？ 同我玩。 我同爹一起玩牌九。 小孩子懂什么？玩牌九包输不赢。 你懂什么？文虎玩牌九包赢不输。 此话怎讲？ 文虎生来状元命，他本是文曲星所下凡尘，文曲星受一墨，黄狗出谷变麒麟，文曲星受一弹，财神菩萨守金门，多亏见他怕三分，他玩牌九笃定赢。 天下竟有这样的好事啊！ 去嘛！ 好好好，我们一起玩牌九去。 走路不去，我要骑马去。 哪里来的马？ 你不好趴下，叫他当马骑。 骑在我头上。 你常常输钱，就因为头上晦气太重。状元爷骑在你的头上啊，可以解晦气，今天啊可以翻本了。 不去。 去嘛！ 状元爷，快上马。 哦，马来哦，到赌场玩牌九去喽，嘿，驾！娘，我不冷。 你看外面风这么大，真是不冷，快披上吧。 哦。强冠无功不作，行不及坐，蜻蜓似此，飞不及之。文龙发奋读书文，不问我教子一片心，只望他不被身欺世，舅，舅舅，他们就住在这里，你进去吧。 啊。顺喜。 娘舅来了，快进来吧。文龙，快来见过舅公。见过舅公。倒茶。是。 这就是文龙吧？ 是的。唉，娘舅，你怎会到此？我那官人他现在哪里？ 唉，真是一言难尽啊。 舅舅快说。 华春她跟我上京赴试，未中功名，就跟我辗转各地，前去经商。有一天，船至江心，突然风浪大起，船上数十名乘客都翻船落水了。老夫被人救起，华春她， 我那官人他， 华春她，她已经淹死了。 晴天霹雳，天地。 顺喜，顺喜。顺喜，我是说文龙非但是乞丐命，还有克父克母之凶啊！ 娘，这难道都是孩儿之过吗？不，为什么儿克父来不克娘？我情愿舍身代夫去呀，也不愿你小儿哉，如今磕仔条亲爹，马上啊就要磕娘哉。搿说不定啊，啥个辰光磕到俺个头上来，我吓煞哉，吓煞哉！ 你少说两句。 我偏要说。 关起来了开不开，哭哭啼啼不相关。华春已经被他死，我劝你速速赶走讨饭坯。殿下呀，你可另讨别家郎，免得灾难接踵来。 你怎么能这样讲话啊？ 嫂嫂，你太过分了。 过分？好，我就过分。今天我当嫂嫂的求着做了。要么你另外嫁人，你要么侬领这个讨饭坯马上与我走。哼！ 你，娘子，娘子， 孙兴，孙兴，孙兴！这事休再提他。 怎么，他们不要你交？ 是我不愿意交。 爷爷，是为何？ 云凤，王家虽是一豪门，子孙皆非读书人，家在营里走下道，兄父爹母不习文，愿将新学在堂里，不为罢休送辕门。王家他曾经封儿我不去，宁可在家守清贫。云凤，你去丁家村找到文龙了吗？ 听人说，他被伯父伯母赶出家门，母子两人远走他乡去了。 唉，人情冷暖，世态炎凉啊。 啊，爷爷，外面风大，快进屋去吧。 进屋读书去吧。 是。娘，娘，娘，你醒一醒，醒一醒啊！ 龙儿，娘走不动了，你我在此歇歇再走吧。 啊。娘，你是饥饿过度，乏力昏迷，待我看看还有否吃的。 龙儿，干粮早吃完了，你每次都将吃的留给我，自己饿着，这样下去，饿坏了身体，又将如何就用？ 娘，我年轻力壮，饿不坏的。 孩儿啊，娘知道这几天你没有吃过一顿饱饭，你还是到行善人家去讨一点吧。 讨？娘亲她一个讨字出了口，好似钢针刺心头。忘不了娘就说我是乞丐命，害得我头难抬来气难伸，文龙去做讨饭坯，我宁愿饿死不去。 孩儿啊， 娘， 你有志气，娘也清楚，娘是饿昏了头。 娘。 孩儿啊，我们还是赶快上路去找李先生吧。 啊。娘，李先生我们找到了。 在哪里？ 哎，就在这小墙门里。 你怎么知道是在这里？ 你看这门联，江湖漫天水，有缘结成侣，人有冲天志，浮云也能通。这几个字的笔锋刚劲有力，越看越像是李先生写的。 莫非李先生就是在这里？ 待我去问来。喂，里面有人吗？是你，文龙师兄。云峰师妹，云峰师妹，云峰师妹。 云峰，总算找到你们了。和爷爷也在寻找你们啊。爷爷，文龙师兄来了，文龙师兄来了。 文龙在哪里？文龙在哪里？ 先生，学生有礼。 少礼，我四处打听，不知你们下落。 先生， 家中发生了什么事吗？ 李先生。先生。 哈哈哈哈哈！文龙，不要误会，你们一品之人上门投书，我是乐意收你的。这银子我是不收的。 如此，多谢先生。 快快请起。 先生，我将文龙托付于你，留书就此告辞。 你要到哪里去？ 我去镇上办公，有空再来探望先生。 大嫂要走？ 先生有何吩咐？ 你去陈家办公，定然惦念文龙。我倒有个主意，只是难以启齿。 先生是我们的恩人，有言请直讲。 我有意收你作为名伶，留在老夫家中，不知你意下如何？ 如此，爹爹在上，请受女儿一拜。 拜见外公先生。 快快请起。 拜见母亲。 岳母。妻。 昨夜西都到天亮，晦气冲天见曙光。输了家，家了输，差下一票烂污脏。阿哥上门讨赌账啊，我只好硬硬头皮再找娘。 爹，娘，哎，没有人怎么办？ 没有人，就顺手牵羊呐。 哎，你看，这厅堂上东西都变卖得差不多了，家里羊牵不出，连根毛也难寻。 骗人！你娘不是还有私房银子藏着，你不好去偷？ 哎呀，那点私房银子是娘的命根子，藏得连老鼠都寻不着，怎么偷？ 笨蛋，偷不到嘛就骗，你要想办法把银子学出来。 学不出来怎么办？ 你今天不还账，白刀子进，红刀子出，不要怪我阿哥不讲义气。 哎呀，不要动刀，不要动刀，让我再去试试。只是爹娘不在家中啊。 等会再来走一趟。走。 到哪里去？ 赌场。 赌场？我连赌本都没有，怎么去的？ 哎，你这件衣裳还是真料，讨来当他几文银子，说不定还要靠他翻本呢。 哎呀，老天保佑，翻本，翻本，翻本！来，走，翻本去。米价倒没有。 穷到这个地步，啥人还肯借？你借到了没有？ 婶婶讲，我家是个填不满的无底洞，啥人肯借？ 唉。唉。晦气，晦气，真晦气！他这儿子不成器，说是名利中状元，可是他学过诗书全忘记，吃喝嫖赌样样会，偷抢拐骗全也齐，一份家当被扒光，害得我东家西贷无人理。娇生惯养败家子，天天叫爹娘讨食去。 怎么办哦？ 你说怎么办？ 只有把你的私房银子拿出来用用。 我一点积蓄早空了，哪里还有私房银子？ 一点也没有啦？ 半点也没有啦。 真的也没有啦？ 骗你不是成。 你不要又叫文虎去当赌本。 不会个，侬放心。 我到房间里去寻寻看。 我放在身边，啥人也偷不走。 一番用心藏下好，要为文文化楼落，上京赶考做官船，做状元，飞黄腾达荣宗耀祖，荣宗耀祖。 娘。 啊，儿啦，你回来啦。儿啦，侬搿件衣裳呢，一定又是输掉了吧？侬在这边动机动机，来啦做啥？ 我在背书。 背书？是读书的书，还是曙光的曙？ 当然是读书之书。喏，你看。 哎呀，我的乖儿子啊，你真是浪子回头金不换啊！今天看见你用功读书，做娘的梦里也会笑醒的。 快拿出来吧。 什么东西？ 今年乃是大比之年，我要上京赶考，你快把盘缠给我。 老天保佑，状元快到手哉。 我中状元，你就是诰命太老夫人，享福了。 托福，托福，只要你肯用功读书，上京赶考，做娘的把身上的肉割给你也情愿。 快拿出来吧。 到时候娘再给你。 我偏偏现在就要。金银首饰。 儿啦，快还我，我做娘的高兴。 快还我，快还我，我还要翻本去呢。你 啊，刚才你是在骗我啊！ 文虎，你不要再去赌了。 哈哈哈哈哈！赌场嘛，就是我丁文虎的书房，我不到赌场又到哪里去呀？拿不拿来？ 畜生！ 无日子受苦恨，花言巧语骗娘亲。终日浪荡不回家，哪肯书房去学问？如今又骗了银子当赌钱，害苦了爹娘害死生。倾家荡产你全不顾，文虎啊，悬崖勒马快清醒。我从小跟你学赌经，赌场里么全靠你师父领进门。乌鸦须知是生好，真实是我害你们。让开！ 你啊！文虎，你不要再去赌了。 哎呀，我个心肝宝贝！ 不要哭！ 我不哭，我这点私房银子，你再拿去输掉，我们只好讨饭了。 你们怎么知道我一定要输？快放手！ 文虎， 你们不放，我就给你们来个拔刀之计。红刀子，出！ 放开！放开！ 我望子成龙遍挑错。 我养子靠老一场空啊。传兄平安到京都，独占鳌头能及第。贤妹情谊我牢记，胜似春风暖心脾。今日赋诗暂写毕，两地思念情意。与师妹青梅竹马同长大，共读诗书共勉励。患难之中成知己，我难忘师妹恩与义。贤妹啊，先生年迈身多病，慈母体弱须慰藉，望求贤妹多操心。时逢双亲奇遭离，家中与我云梦翠，你专心吟诗莫牵记。文龙阁祖父寄望要牢记，莫忘了苦心栽培师生谊。常念慈母教养苦，莫负你立志成大器。有官无官堪照会，免得亲人常惦记，云梦一门翘首将你等。盼着你时间及时来报信。一番嘱咐记心扉，文龙难忘惜别泪。祖父恩，慈母爱，情意切切常勉励。听得此番付春回，但求得知重遇飞。 我儿慢走。 娘。 儿啊。 娘，你还有何事？ 儿啊，这一点碎银，你也一起带走吧。 不，娘，你还辛辛苦苦积攒下来这点钱，理应留在身边。 我儿在外举目无亲，若有积蓄，多少也可以派上用场。你还是拿去吧。 手捧慈母血泪泥，不觉心酸泪盈盈。娘亲守寡到如今，呕心沥血把我养成人。她记当年父常教诲，犹作慈母恩情深。一点水泥千斤重，见你似见慈母心。她为我织起盘川情织布，她为我日夜操劳成孝仪。娘啊娘，这点水泥儿不忍。期望省亲铭记心。娘，孩儿告辞了。这个孩子。 娘，你怎么哭起来了？ 我是高兴地哭呀。 娘，我们回去吧。 哎。 唉，赌场遭惨败，无钱偿债，无毒不丈夫，拦路劫钱财。哎，看，财神菩萨来了。哎，这，哈哈哈哈哈哈！ 奇观经商10余载，生意兴隆通四海，转转京都银囊满，两下江南发大财。 此山是我砍，此树是我栽， 若要从此过，留下买路钱。 此乃阳关大道，路上皆可行走，留什么买路钱？ 快把你身上的包裹放下，免得我们动身。 哎呀，慢来，慢来。 哼，四海之内皆兄弟。我拿，我拿。怎么都拿走啊？ 哼，这是你命中注定要破财，鬼使神差，自己送上门来。 哎呀，还我银两！还我银两！还我银两！ 老丈，老丈，老丈因何如此模样？ 哦，老朽不幸遇盗，包裹银两，被劫无遗，只落得身无分文。 呀，老丈身无分文，难以上路。哦，这里有些许碎银，请收下吧。 这萍水相逢，正好讨赏。哦，多谢这位相公。哦，这位相公不知今日何往啊？ 小生乃上京赶考而去。 哦，原来是位考生。相公解难扶危，助人为乐，此去赶考定能高中。啊，来来来来来，老朽看相算命，无不灵验。相公若不嫌弃，今日我就送你一命。啊，啊哈哈哈，借你算上一命。 啊，不用了。 啊，相公，相公还需留下姓名，日后也好图报。 一人有难众人帮，何必留名？告辞。 这位相公相貌堂堂，菩萨心肠，此去赶考，必定中个状元啦。唉，今天我落到这般地步，我这算是什么命哦？在看什么呀？ 啊，我在看爷爷他回来了没有？ 是啊，爹爹每日进城打听新科发榜的消息，这么大的年纪，真难为他了。 文龙哥进京赶考，音信全无，真急死人了。 是啊。啊，时已中午，爹爹快要回来了。今日我做了糖糕给你们吃。 吃糖糕去。 哎。 那位大慈大悲、救苦救难的施主，也应好不舍得。讨了半天，没有一点亲手落度，我是饿得昏过去，走不动了。 怎么办哦？哦，这里有户人家，我们去讨讨看。 破破烂烂的房子，讨不到好吃的。 你这个人啊，已经落到这个光景，还要赶紧挑肥，这样下去只好饿死。 要讨么就要讨好东西，搿才叫人穷志不穷。哎呦，哎呦。 什么人穷志不穷？早知今日，何必当初？ 当初怎么样？ 当初你就不该宠你儿子。 我宠啊，你不宠啊？趴下去，叫他打骂去，难道是我不是你？ 啊，好了，好了，好了，我们是阿信阿王，半斤八两，谁也不要埋怨谁，快去讨点吃的来。 我不去，你去。 要讨，一起去。 同你说，我走不动啦。 我也走不动啦。 你到底去不去？ 你不去，我也不去。 你， 唉。 这叫自作自受。 自作自受，快去讨点吃的来。 哦，大不大声，大慈大悲，救苦救难，做做好事，布施点吃的吧。 那糖糕？ 啊，糖糕？这个乞丐好像在哪里看到过。 哈哈哈哈，高中了，高中了！ 爷爷。 云凤，文龙他高中了，文龙高中状元郎，一举成名天下扬。临窗勤读功名就，壮志凌云立朝纲。刘氏她教子有方受皇封，贤德夫人人赞赏，新科状元启程回乡来省亲。喜报飞传我心花放。 爷爷，娘等急了，快进去报喜吧。大姐，啊，你们要糖糕，我再去拿。大姐，啊，今日我家大喜临门，我去拿酒盘来给你们吃。 大姐，什么喜事？ 我家出了新科状元了。 恭喜恭喜！不知状元是你家什么人？ 是我的哥哥。 哎呀，原来是状元的妹妹呀！失敬了，失敬了，我今天讨喜磕头。 哎呀，不敢当的，不敢当的，快起来，快起来！ 啊，大姐，我问你家兄长尊姓大名？ 丁文龙。 啊，丁文龙。 丁文龙会不会就是侄儿？ 哎，天下同名同姓多得很，文龙是讨饭坯也能中状元。 让我去问问清楚。大姐，敢问状元家中还有何人？ 母亲刘氏，皇封贤德夫人。 啊，刘氏？ 怎么，你们认识？ 啊，不认识，不认识。 啊，你们等着，我去给你们拿酒盘来。 啊，果然是文龙，怎么办？快走，走。 大公大嫂，快用餐吧。 羞死我了，羞死我了。 大公大嫂，大公大嫂，请留步。大公大嫂。 原来是花虎氏。唉，可叹，可叹啊！快走，刘氏追上来了。休得我，休得我，我的 我大得上气不接下气，跑不动了。 想当初我们如此待他，他岂肯饶恕？快走吧。 大哥大嫂。大哥大嫂，大哥道上，可曾见到一男一女从此经过？啊。你，我是华春。你是华春？是华春，娘子。你还活着？我还活着。你没有死？我没有死啊。他没有死，他没有死。天哪！18年来，你到哪里去了？奸夫君，世上翻滚一阵阵。分不清是缘是性，还是恨。生离死别18年。18年。人不知一腔苦水涌上心。想当初，你不该错为人无之间，保自身脾气抛之离家门，留下我孤儿寡母度日艰。母子俩双生岂是深情？娘子，是我害苦你们了。可怜我受了与你，患难与共诉衷情。母子两相依为命18年，那日不想一夫君，娘子，我也是一言难尽啊。 劝娘子休悲伤，华春我也与满腹委屈诉衷肠。悔不该当初不听娘舅言，抛妻别子心太硬，枉为人父不尽责，逃避矛盾走他乡。进京考试未及第，与娘舅转转卡地去经商。谁知知音将心翻了船，身居落水各一方。也是我命不该绝，成就从此流落在异乡。欲回家心惊慌，娘舅说明知音心回荡，几次书信写回家，梦魇无声影渺茫。走投无路望乡，心想发出家堂。想不到今日在此有缘相你是南柯梦一场，我是又悔又恨又惭愧，听无言是这是谁的苦苦自己尝，自己尝啊。亏你是个读书人，也会想起娘舅父爷。哎，我们一家受苦到如今，我也悔恨万一。娘子，文龙现在在哪里？文龙他荆轲得中，投名状元啦。我儿中状元了，我儿中状元了。岂改名今日中状元，娘舅他算命算了个颠倒天，这沉痛的教训会莫及。从今后不姓名来也不姓天。 快与我回家去吧。抓强盗！抓强盗！ 老爷子，那边有人在抓强盗，快去看看。去。你往哪里逃？ 哎呦，你往哪里逃？ 哎呦，你往哪里逃？啊，方文龙，怎么是你？是你们？哎呀，文虎，文虎！ 抓强盗！抓强盗！ 娘舅！ 叫花子，谁是你们的娘舅？ 娘舅，我是武氏。 武氏？ 哎， 我是花虎。 花虎？你们怎么会落到这般地步？ 哎，真是一言难尽啊！ 娘舅，你怎么要落到如此地步？ 唉，我也是一言难尽啊。哦，你们俩快帮我去抓强盗！ 娘舅，不要抓了，他就是你外甥文虎。 他没有中状元啊？ 中个屁！ 啊？好，今天我非抓住他不可。啊！抓强盗！ 娘舅，娘舅！左右 右， 强盗！ 哦。有。 有。 前方为何人声喧哗？ 禀大人，前方有人喊抓强盗。 啊！光天化日之下，竟敢行凶抢劫，快去擒拿凶犯。 是。状元在此，还不跪地服罪？ 是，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 是。小人叩见状元老爷。 大胆强盗，光天化日之下，竟敢行凶抢劫，价值哪里？姓甚名谁，从实讲来。 是，是，是。小人名叫丁文虎。 慢，你叫丁文虎？ 小人正是丁文虎。 你抬起头来。 啊，文虎兄弟，你是文龙哥，文龙哥，我是文虎啊。 文虎。 文龙哥。 见弟弟， 见兄长， 忙抱玉带状元啊，感慨万千，我心伤。想当初，同在玉关把书读。你是个勤奋聪明好儿郎。怪只怪状元临山时，将你诓，致使你转转思绪，不求上进到天津，躲过城西拦路抢劫，触犯王法，只落得如此下场。 抓强盗！抓强盗！状元老爷在此，还不上前见过？ 哦，是，是，是。状元老爷在上，小民叩头。 罢了，你们要抓的强盗可是他？ 就是他，就是他！上次抢了我的银两，今日又抢了我的包裹，我要把你送官究办！ 哎呀，儿啊，还不快向舅公赔礼？ 舅公？他就是替我算命的那个舅公。 是的。 哼，我还要他向我赔礼道歉呢。 啊？我何罪之有啊？ 哼，你去看看这位状元是谁？他就是你当初算他天生乞丐命的文龙兄长。 你就是我算乞丐命的文龙？ 哼！说什么状元命、乞丐命，你却只算命诓骗人。你算兄长是乞丐命，如今是锦衣玉带要门庭。说我文虎是状元啊命，是你误我前程，害我终身。爹娘是宠我、惯我、教养啊我啊，都以为不求上进，是因为我是状元命。有失好运我不称心，总以为么状元命，不会输来一定赢。败家当马做参谋，梦想状元命，总有一天要龙门到泗泾，穷困潦倒人在骂。看兄长的是身。 是你舅公一举状元命，我 毁我终身呐！文虎兄弟， 虽然是舅公算命起祸根，成就正当高士生，不计下不成名，努力勤奋才是真。 只怪我迷信算了命，连累了丁氏弟兄都遭祸因。这桩桩件件的事实摆眼前，我是又悔又恨，愧对外甥。 文龙啊，状元老爷， 千错万错是我错，本侄儿莫计前冤饶恕我，文虎总是你兄弟，求你大事化小，小事化了，不要送官从官发落。 东方大人看在我俩份上，你就饶了你家兄弟吧。 求大人从轻发落。 这，他爸他妈呀，人非草木岂无情，何况我俩是兄弟情。文虎无办法，我心痛，更不忍他无情抛下老双亲。怎奈是刑法条条不容情，惩恶扬善系名门，何况我辛苦状元初试仕途，更应该秉公执法为黎民。他爸他妈呀，养老于我文龙在这儿，好比是你亲生。文虎啊，望你痛改前非，重做人，待来日父母兄弟再聚天伦。 来呀，将文虎送往当地县衙，听候发落。 是。 文虎，文虎，文虎。哪里？我孩儿在哪里？ 母亲，母亲！孩儿拜见母亲。 儿啊，快快起来，快见过恩师。 恩师在上，受学生一拜。 少礼，老夫不敢当。 我孩高中，见着恩师教诲，理该受他一拜。 只有状元学生，哪有状元先生？文龙勤奋好学，才能金榜高中，鳌头独尊呐。 见过状元哥哥，云凤妹妹少礼。母亲，这是？ 快去见过父亲。 父亲？ 孩儿啊，为娘稍后再与你细细地讲个明白，快去盛夏吧。 是，孩儿见过爹爹。 我儿快快起来。兄长， 兄弟。 惭愧啊，惭愧。 大哥大嫂，你们在这里呀？娘舅，你也在这里？娘舅，这就是文龙啊。文龙，见过舅公。 见过舅公。 罢了，罢了。 你们一家难得在此途中相遇，今日文龙荣归，合家团圆，请到寒舍接风庆贺。请。 请。